นักลักคือในแต่โฮวิธีนั้นหนังใบมอเตอร์โฮวิธีหนังใบมอจังจอดจอดไปเลยให้โฮวิธีนั้นหนังใบลบบ่งบังเอาไว้ยังเทอร์แต่สำคัญเอายังเทอร์สมาร์ทโฟนเหมือนเดิมสกังเพียยังเทอร์มาหนึ่งคือเวียนใหญ่กรณีใหญ่ด้วยภาษาอังกฤษก็ท่าน the actions speak for itselfแต่การริจเรียดาลอัตราสรานในจุงือโควิด -19 บันทึกเอาอยู่บิจุนมาเนี่ยจวบแก้งในกัมพูชีอริยะเปจิตมวยฉน้ำได้มันอาจจะลับเตอร์บรรทออการศึกษาในสหรัฐอเมริกวิ่งบานจุบิจุนรูปนี้มีชมทาตั้งหงหายเช่นสัตว์ขมายได้บันทึกศึกษาในสหรัฐอเมริกอริยะเปใบฉน้ำหมกหายนั่งบานหมกน้อยกัมพูชีกาปีอำลองคายกัญญาฉน้ำปีป้อนหมกไผ่ជាកូនដែលកើតនៅក្នុងត្រកូលអ្នករកស៊ីនៅភ្នំពេញយុវជនតាំងហុងហៅមិនមានការលំបាកនោះទេនៅអំឡុងពេលបិទគប់នៅកម្ពុជាជីវៀងការចំណាយពេលវេលាចោលក្រោយពីការសិក្សាតាមអនឡាញនៅពេលយប់យុវជនរូបនេះបានចាប់ផ្ដើមស្វែងរកការងារមួយចំនួនដែលមានប្រយោជន៍បន្ថែមសម្រាប់ការសិក្សារបស់ខ្លួនការងារមានប្រយោជន៍នោះគឺការចុះសិក្សាអំពីជីវិតរបស់អ្នកដែលមានប្រាក់ចំណូលទាបតែរស់នៅដោយភាពរីករាយក្រោយមកនិស្សិតខ្មែរដែលសិក្សានៅអាមេរិករូបនេះបានចាប់អារម្មណ៍លើរបរធាក់ស៊ីក្លូព្រោះតែមានអនុស្សាវរីយ៍យ៉ាងជ្រាលជ្រៅមួយជាមួយនឹងស៊ីក្លូដែលខ្លួនមិនអាចបំភ្លេចបានអ្វីដែលខ្ញុំគិតថាដែលចងចាំជាងគេបំផុតនោះគឺពេលហ្នឹងគឺជិះទៅជាទៅជិះទៅទិញនំគ្រក់ហើយលោកយាយគាត់គួយនៅកណ្ដាលហើយពេលហ្នឹងទៅមួយប្អូនស្រីមួយគាត់នៅខាងមុខនេះហើយជាមួយនឹងខ្ញុំនៅខាងក្រោយជានៅខាងក្រោយមកតង់ក្រែងពេលហ្នឹងទៅតូចទាំងអស់គ្នាដែរអញ្ចឹងទៅបានជិះស៊ីក្លូនទៅទិញនំគក់ហើយណាមួយពេលដែលជិះទៅតាមផ្លូវអញ្ចឹងទៅក៏មានគេថានឹកឃើញដល់ការដែលពេលហ្នឹងហាក់ជាអាយុអត់ចាំដែរហាក់ជាជិត10ឆ្នាំចុះពេលហ្នឹងមើលទៅហើយអនុស្សាវរីយ៍ហ្នឹងគឺជាការដែលចង់ជួយហើយចង់ឬថាសុបាយពេលជិះស៊ីក្លូគឺសុបាយពេលចេញពីហៀនហ្នឹងទៅជិះស៊ីក្លូទៅទិញអីទៅគឺសុបាយហើយណាមួយទៀតគឺអារម្មណ៍លើស៊ីក្លូហ្នឹងគឺវាពិសេសពីពិសេសហើយជាអត់វាបកកើតទៅជាអនុស្សាវរីយ៍មួយដែលខ្ញុំអត់អាចភ្លេចបានក្រោយពីការចុះស្រាវជ្រាវដើម្បីបំពេញការសិក្សាដាក់ជូនសាលានៅសហរដ្ឋអាមេរិកយុវជនតាំងហួងហៅបានប្រែក្លាយសកម្មភាពនេះទៅជាសកម្មភាពសប្បុរសធម៌មួយទៀតដែលគ្រោងថានឹងជួយអ្នកធាក់ស៊ីក្លូម្នាក់ឲ្យមានអាហារហូបចុកគ្រប់គ្រាន់តែប៉ុណ្ណោះប៉ុន្តែមិនត្រឹមតែអ្នកធាក់ស៊ីក្លូម្នាក់ទេបច្ចុប្បន្នគម្រោងរបស់យុវជនរូបនេះបានជួយដល់អ្នកធាក់ស៊ីក្លូចិត្ត300នាក់ថែមទាំងអ្នករស់នៅតាមដងផ្លូវនិងអ្នកមានជីវភាពក្រខ្សត់មួយចំនួនទៀតផងតាមរយៈការបង្កើតយុទ្ធនាការធុងអាហារចល័តអ្នកមានដាក់អ្នកខ្វះដកនៃគម្រោង Local for Local ការដែលខ្ញុំជួបបងសមានដែលជាប្រធានសមាគមមុនដំបូងហ្នឹងគឺការហ្នឹងគឺដើមចុងខែចុងឆ្នាំ2020ពេលហ្នឹងខ្ញុំកំពុងតែមាន Photography Project មួយដែលចង់ហៅថាអ្នកដែលអ្នកណាដែលមានខ្លួននៅក្នុងកម្រិតទាបជាងគេប៉ុន្តែគាត់នៅមានភាពសុវ័យចិត្តនៅសុវ័យចិត្តនៅអ្វីដែលគាត់ធ្វើហើយពេលដែលដូចជាខែ11ដល់ឆ្នាំមុនហ្នឹងគឺខ្ញុំបានអ៊ីមែលទៅបងសមាគមបងសម្បត្តិដែលជាប្រធានសមាគមស៊ីក្លូហ្នឹងហើយចង់សួរថាបងតើមានវិធីណាដែលខ្ញុំអាចជួយបងបានឬក៏មានវិធីណាដែលខ្ញុំអាចចង់តាក់ទងជាមួយនឹងអបស៊ីក្លូហើយចឹងទៅក៏យើងបានជួបគ្នាហើយក៏បានជួបជាមួយនឹងអបស៊ីក្លូម្នាក់ឈ្មោះថាពូថាពូថាហ្នឹងគាត់មានអាយុ62ឆ្នាំពេលដូចចាំហើយពេលហ្នឹងបងសម្បត្តិគាត់បានណែនាំខ្ញុំឲ្យជួបពូថាទៅហើយខ្ញុំក៏បានសំណេះសំណាលជាមួយគាត់ជិះជុំវិញមាត់ទន្លេជិះជុំវិញសាកណ្ដាលអីហ្នឹងដែលជាកន្លែងដែលខ្ញុំផ្ទះចាស់របស់ខ្ញុំហ្នឹងហើយដល់ពេលចឹងទៅក៏នឹកឃើញដល់អនុស្សាវរីយ៍ជាច្រើនដែលខ្ញុំបាននឹកឃើញពីលោកយាយផងហើយនឹកឃើញពីអ្វីជាអនុស្សាវរីយ៍កាលពីក្មេងហើយអញ្ចឹងទៅក៏បានសំណេះសំណាលមួយគាត់ក៏បានប្រាប់ពីអូកន្លែងនេះគឺកន្លែងអ៊ំគេងកន្លែងនេះគឺកន្លែងដែលអ៊ំហូបពិសាបាយកន្លែងនេះគឺកន្លែងដែលអ៊ំទៅងូតទឹកអនុស្សាវរីយ៍និងរឿងរ៉ាវជីវិតរបស់គាត់ហ្នឹងគប់ផ្សំគ្នាទៅក៏មានអារម្មណ៍ឲ្យខ្ញុំគិតថាជុំតាខ្ញុំមានវិធីអ្វីដែលសម្រាប់ការប្រើប្រាស់ social media ឲ្យបានល្អហើយចែករំលែករឿងរ៉ាវដែលគាត់រឿងរបស់គាត់ហ្នឹងនៅក្នុង social media ហ្នឹងហើយសង្ឃឹមថានឹងជួយរោបានជំនួយខ្លះជួយម្នាក់ជួយស៊ីក្លូម្នាក់ម្នាក់7សន្លឹករយៈ20ហូបមួយថ្ងៃបាន1សន្លឹកតែយើងចង់ហូបសមាគមអភិរក្សស៊ីក្លូកម្ពុជាគឺជាអ្នកប្រតិបត្តិការយ៉ាងសកម្មនៅក្នុងយុទ្ធនាការនេះដើម្បីដឹកជញ្ជូនអាហារភេសជ្ជៈ
นั่งซ้อมเพื่อปราบปรามมวยจำนวนได้สับรสิจุนบานบริจาคในขนมยุติเนกาท่องอาหารจลัดยกตัวจูนดาวได้เนี่ยควักขาดปิดประกอบแต่มาดองดาวจีเรียงรอทั้งไงในเปิดปรักหนึ่งลงยิดสิโครจำนวนประมวยระบอสมาคมนั่งทวดดำน้าจะตามโกดาวเตียงประมวยในขนมรีจะเทนิพนมเป็นลูกอมสมบัติประธานสมาคมอาเพเดสิโครกัมพูชีก้าวสซาเหมือนดักปีมดจำปูอัตจระชีพิเศษกำหนดโดยประดามดลอระบอห่วงหายขนมกาช่วยดอนเนตเทสิโครนั่งเนี่ยควักขาดดอกไตเตี้ยในอมลองเปลโควิดดับประมวลนี่นักปีแหละขยมจุกอดกอดคือจีอยู่บ่ไว้เมียนเฮนิสัตมันเนี่ยได้เมียนได้กู้เอากรุบสมัยแต่ขยมปีคลากับกายาขยมก็มันบานกว่าหายกอดได้นักปีแหละกอดจูบเนี่ยนะน้อยคือกอดมันกึศทักไม่กึศทะจ้ากอดแต่แต่สวากุมดอกกาเลือดใดกาสมเปียนะบ่านักยมน้อยตีมวยยมน้อยตีปีกอดแต่แต่สู้ตุกตัวเรียจีบเซ็ตคอนแทคเนี่ยตามตู้สับตัวนึงกดตายแต่สู่นอมเขยิมปีเจมูเจปีตาเทลุ่มมาไอ้ที่รุ่งก่อนก็คือจีบางทีตัวการยุบวัยมวยได้ได้มีสมาร์ทคู่อ้อยคู่อ้อยกระดกคู่อ้อยเกาตัดซาวิจิสมนางบอกเขยิมได้วิจิสมนางในการยิงทัวร์ในการเงินดังได้ก็ยืมบางก่อนมากกว่าจุยยืมใหญ่รับปีปีพอลบ้าบอกยืมมากกว่ากบาลเรฟันไอ้ก็เป็นบัตรแพ้ยังเลยเฉินกบาลก็เรฟันนั่งตัวโยมเอาบานเชียงแถมพอดเชียงแถมป้องกดตึงจะซ้อมไปได้ใจยองอมสึกโลกละเดี๋ยวสอบปีปอนเชียงโยกอดเมาดนเน็ตสำหรับสมาคมทัวร์สกามเพียบจะต้องยมนายออกฟรีไอ้โดยเนี่ยสับปอมเบียนเคยใหญ่มันยังเยอะยังบานตัวตีตังนั้นยังบานตกวายวันหนึ่งกวบจูนนั้นสหกุมมาเพย์กุมแพร์นั้นโควิดวัยลุกยังคลั่งก็ยังประกาศเชียร์โปรเจกต์เพื่อบายสหกายจมูกพี่น้องอ่อนตอนนี่วันทายยังเราวิธีสาธารณทัวร์เมียนสิโครทัวร์นำไปเธอไม่เอากวาดเมียนหยิบโนไปจำไงกวาดเมียนเที่ยวอะไรดิหาหนุ่มกบาลตรงมัดแพร์หรือก็กรมการเงินบอกก่อนต้องมาช่วยจีสิคลอนตัวที่บ้านนะกำไรนั่งช่วยตัวดอนเนี่ยแทสิคลอนนั่งเองยุทธนาการทองอาหารจัลลัดเนี่ยเมียนดะเนี่ยขวัดดอกในกรมโรงโลคอลฟอลโลคอลนี้มันตรำแต่ช่วยดอนเนี่ยแทสิคลอนนั่งเนี่ยรู้เนื้อตามดองเพลย์ปนนตีสมบัยแต่เนี่ยลู่อาหารเนื้อตามจินจามเพลย์ก็ตัวตัวบ้านประหยายปีการเงินนี่พองได้หลบเชียร์พิรมเนี่ยลู่อาหารตามจินจามเพลย์รีดีจมพัวกะบักยุตเนกานี่ยมกระทากอดเจียมลืออ้อผัวกอดเยาจะตุนดากอดคืนอมสิโครตาสิโครเมียอดเมียนเราจมเนาบานต่อไปยังกอดดาเริงกี้บานทาบิกามะดังไปติงบ่ายเมียนตักเมียนบ่ายดังไปยาตะชวนผู้กอดไอ้ประชาชนเมียนอะไรจูชานโดยหายยังยมกระทาอาจารย์เนี่ยกรอหรือก็มันทางตัดเนี่ยตาสิโครเนี่ยได้หรือไอ้ใจหรือก็เนี่ยได้ฟักขาดในตามดงเพลย์นั่งฉลานอาทำก่อนเมียนบายเมียนไอ้ห่อบริโกเมียนระวังปลาปลาให้ได้ชูยาชูนก่อนคร้อยตัวตัวบานอาหารบริโภคมันกระทลายลูกปูยามห้อยไวเชียงฮอกสับชนำพลายได้บานประกอบระบบแทะสิโคลเชียงดับชนำหมกหายนุกบานไอ้ดังท้าลูกปูอาจันซำเลยกะบานจราจรเชียงมุนพญาชุนเนปเตะถอยตกจราจรมสบานเลยปูสิโคลต้องอ้อนไม่จำมาวันนั้นตามยอดไปยอดยมเอายอดนำเต็งตุ้งเนี่ยบาดเจ็บตอนฟิล์มรอมบานนั่งอะไรบานแต่เอาบ่งเอาเองบาดเจ็บตอนเอาสับวรสุนทรายขนมส่งเอาช่วยเนี่ยแต่ละโลกเขาเด็กกว่าขาดได้นักเรียนดำเนินการริตบาดอย่างคลั่งปีจมือโควิดดับปรำบุญในกัมพูชีเนี่ยเถื่อการในตามกรมหุ้นไอกระจนในนี้เนี่ยประกอบอาชีพกรรมผิดจริตสดแต่จูการลำบากด้วยโดยคณีปนตายยังหอยนะก็เนี่ยแตงลูกดำเนินเตี้ยสนักเลยอาหารมวยจมไอ้กระเปียพองได้ปนตายบากระเล็กเตมือหลบอมนั่งหลบตาจ้าๆได้ประกอบระบบแทะสิทโลเนื้อเรือใจเนื้อรูนเนื้อตามจินจามเพลย์มันตรำตายบัดบองจมโนนุเตเปคลักกอดดักใบนั่งขมิ้นจมโรคสนะเนยซำรมท้ายเก็บพองอยู่วิจุนตังห่วงหายเนื้อตายบรรโตบมพ่อกำหนดดาวสาธารณชนตามระยะบรรด้านสังคมเอาบรรโตช่วยดอนเนื้อคาคาแตงนี้ตัวมีนการีกลคลักก็ดังไปไหนแนวเตยก็ขึ้นไปแข่งมากนะโอ้ขึ้นโชคใจคือหล่อให้กับบ้านช่วยตลอดแนวเตยเชิญเหมือนเดิมไฮ
ให้ยงกับเมียนเพียบไตรอได้เหมือนช่องกาแดดตัวบางการควบคุมการจุ่มร้อนปิกรองครูซาชิบุเซให้ชมวยปิมัดเพี้ยชมวยนั่งแนวใดยงชุบในกล้องโซเชียลมีเดียต่างหากเมียนไกลละอ้อวิบกัดจีเมียนไกลอยากขอด้วยขี้ได้จังดึกจนน้อยด้วยชาช่วงการนั่งตามเปย์ได้ยืนกับปงแต่ประกาศกลุ่มร้อนนั่งประกาศการได้ให้กับปงจีเฮียนพงช่วงการกับเมียนการหลงบ้านเฉินช่วงการเมียนถือเมียนยืนถือกอบเช็ดแนวเตยเฉินให้ช่วงการกับประกาศด้วยจีstress ก็ประกาศได้ชื่อ anxiety มวยได้ถ้ายิ่งถือแต่ชิงก้าอัดออยดำไหลการยิ่งขลุ่นเองฉันนั้นก็มีอารมณ์มวยท่านสกปรกเพลชนั้นก็มีการถอยช่อถอนนั้นได้ซาแต่ยิ่งจังกบชนในระดับเฉินไปเฮยออกก้นบันเนตได้ก้อนในจังแต่จังบ่อแจติดก็ได้จางก็ได้ไอ้บ่อแจในตามทงสะกุ้มตามดอกบอลแต้มบมวยนั้นเฮยก็ไอ้บ่อแจตามระยะโซเชียลมีเดียตามเพจโลโก้ฟอลโลโก้ในกล่อง Instagram ในกล่อง Facebook บ้านระยะไปชิดมือฉน้ำหมกนี้ห่วงหายประโมลบานเสบียงอาหารนั่งเครื่องอุปโภคบริโภคมือจำนวนนั่งถาวิกาเชี่ยงประเมินดอลลาร์อเมริกโครงการความตรอโดยยุทธนาการสอบบราสทอมมือนี้ดาวอยู่จนรูปนี้อาอังท้านั่งบรรทออสการมาเพียบสอบบราสทอมนี้บาตัวใบจิกล้วนนั่งเวิร์ตรอลับแต่กันสหรัฐอเมริกเนียคายกัญญาคางหมกนี้ก็ได้